అటు ప్రభు అయిన యేసుక్రీస్తు నామమునకే సమస్త మహిమ కలుగును గాక. ఈ రోజు ఒక వ్యక్తి గురించి ధ్యానం చేసుకుందాం. అసాధారణమైనటువంటి కార్యాలు జరిగినటువంటి ఒక వ్యక్తి, ఆయన పేరు పేతురు. చూడండి, పేతురు చేపలు పట్టేటటువంటి జాలరి. ఆ జాలరి జీవితంలో జరిగిన అద్భుతాలు ఏంటో తెలుసా? మొట్టమొదట విస్తారమైన చేపలు పట్టబడ్డాయి. అంతేకాదు, రెండోది మనం చూసినట్లయితే నీళ్ల మీద నడిచాడు. మరి మూడోది మనం చూసినట్లయితే పరలోకపు తాళచూరు పొందుకున్నాడు. నాలుగోది మనం చూసినట్లయితే మరి యూదుల్లో అన్యులు మొట్టమొదటిగా సంఘాలు స్థాపించినటువంటి గొప్ప వ్యక్తి. మరి ఐదోది మనం చూసినట్లయితే మరి 3,000 మంది 5,000 మంది ఆయన ప్రసంగం చేస్తే బాప్తిసం తీసేసుకుని రక్షించబడిపోయేవారు. ఎంత అసాధారణ కార్యాలండి! ఒక్క చేపలు పట్టుకునేవాడిని తీసుకొచ్చి దేవుడు ఎంత ఉన్నతంగా ఆశీర్వదించాడు. ఈ రోజు నేను ఎందుకు పనికిరాను, నేనేం ఉపయోగం లేను, నా వల్ల ఏం కాదు అని అనుకుంటున్నావేమో, కానీ దేవుడు నిన్నే మరి వాడుకోగలిగిన దేవుడు, నిన్నే గొప్ప చేయగలిగిన దేవుడు.